ఉన్నారు? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. ఈరోజు నేను ఒక విషయంతో మీ ముందుకు వచ్చేసాను. చూడండి, ఇది మా హోమ్. యాక్చువల్లీ మా హోమ్లో మా అత్తయ్య గారు ఈ ప్లాంట్స్ పెట్టారు. దీన్ని బచ్చలాకు అంటారు అండి. ఇది మనము పప్పు కర్రీస్కి యూజ్ చేసుకోవచ్చు. తోటకూర, పాలకూర, అలానే ఈ ఆకు కూడా ఒక ఆకు. చాలా హెల్త్ బెనిఫిట్స్ ఉంటాయి. దీని అయితే చిన్న మొక్క వేసేసారు, అది పెరిగి ఇంత అయిపోయింది. మా అత్తయ్య గారు పప్పు కావాల్సినప్పుడల్లా ఆకులు కట్ చేసుకొని పప్పు చేస్తారు లేదా కర్రీ చేస్తారు. తర్వాత వెంటనే అదే ప్లేస్లో కొత్త ఆకులు కూడా వచ్చేస్తూ ఉంటాయి. బచ్చలాకు అనేది చాలా పెద్దగా అల్లుకుపోతూ ఉంటుంది అండి. ఒక ప్లాంట్ తీసుకొచ్చి మీరు ఇలా చేసుకొని ఇలా ఒక ప్లాంట్ని నాటుకుంటే చిన్న ప్లాంట్ని ఇలా పెద్దది అవుతుంది అండ్ చాలా యూజెస్ ఉంటుంది దీనివల్ల మనము. అండ్ పప్పు కర్రీ కూడా చాలా టేస్ట్ ఉంటుంది అండి. లేదు అంటే మనకి బచ్చలాకు సీడ్స్ కూడా దొరుకుతాయి మార్కెట్లో. అవైనా తెచ్చుకొని మీరు సీడ్స్ వేసుకున్న ఇలాగ ప్లాంట్ అనేది గ్రోత్ అవుతుంది. ఈ చిన్న విషయం చెప్దామని నేను మీ ముందుకు వచ్చాను. అండ్ ఈరోజు నేను పెట్టబోయే వీడియోలో ఈ బచ్చలాకు ప్రాముఖ్యత తెలుసుకున్నారు. అదే కాకుండా ఇంకొక ఇంపార్టెంట్ విషయం మీకు చెప్పబోతున్నాను. అన్బాక్సింగ్, బ్లెండర్ అన్బాక్సింగ్ గురించి కూడా చెప్పబోతున్నాను. నేను హలో అండి, అందరికీ నమస్కారం. వెల్కమ్ టు A&R ఛానల్. నేను ఈరోజు మీకు ఒక హ్యాండ్ బ్లెండర్ ఆన్లైన్లో పెట్టుకున్నాను. మీకు అన్బాక్సింగ్ చేసి చూపిస్తా అండి ఎలా వర్క్ అవుతుందో. చూస్తున్నారు కదా, ఇది కెంట్ కంపెనీ. చూద్దాం ఇప్పుడు. ఒక లోపల బుక్లెట్ కూడా ఇచ్చారండి, నేను మీకు అది తర్వాత చూపిస్తాను. దీన్ని మనం ఇలా ఇన్సర్ట్ చేయాలి. ఇది మనం పెట్టుకునేటప్పుడు చాలా జాగ్రత్తగా చూసి పెట్టుకోవాలండి. దీన్ని ఇట్లా పెట్టుకోవాలి. మాన్యువల్లో ఇస్తారు, మనం చదువుకోవచ్చు. ఇది ఇలా టైట్గా పెట్టుకొని మనం ఇట్లా బ్లెండ్ చేసుకోవాలి. బట్ ఏదైనా సరే మనం బ్లెండ్ చేసేటప్పుడు ఇక్కడ దాకా రాకూడదు, ఇక్కడ వరకే ఉండాలండి. మనం దీనివల్ల జ్యూసెస్, కేక్స్ అవి చక్కగా ఈజీగా బ్లెండ్ అయిపోతాయి. నేను మీకు చూపిస్తాను ఒక పొమోగ్రనేట్ జ్యూస్ ఎలా బ్లెండ్ చేయాలి దీంతో అని. పొమోగ్రనేట్ తీసుకున్నా, ఇది డైరెక్ట్ గాల్లో పెడితే కష్టం. కొంచెం వాటర్ యాడ్ చేసుకుందాం మనం. ఇలా కొంచెం కిందకి పెట్టుకొని ఆఫ్ బటన్ పట్టుకుంటే సరిపోతుందండి. అది లో స్పీడ్. ఇక్కడ టీ అని ఉంది కదా, అది కొంచెం హై స్పీడ్లో తిరుగుతుంది. చాలా సింపుల్ అండ్ ఇన్స్టెంట్గా వర్క్స్ మనకి తొందరగా అయిపోతాయండి. బేబీ ఫుడ్ అలా కూడా మనం బ్లెండ్ చేసుకోవచ్చు. నేను ఇప్పుడు యాక్చువల్గా ఈ జ్యూస్ని స్ట్రెయిన్ చేయట్లేదు. స్ట్రెయిన్ చేస్తే ఫైబర్ అంతా పోతుంది కదా, సో ఇంతే డైరెక్ట్గా తీసేసుకుంటున్నాను. మీరు కావాలంటే హనీ యాడ్ చేసుకోవచ్చు. నేను ఏమీ యాడ్ చేయట్లేదండి. న్యాచురల్ స్వీటే సరిపోతుంది పొమోగ్రనేట్కి. మీకు కనుక నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్. థ్యాంక్ యూ ఫర్ వాచింగ్.